พี่น้อง ป๊าด เมืองไทยมันนับมื้อเปลี่ยนไปเนาะพี่น้อง ซุมเจ้าเห็นข่าวกู้ภัยไปออกรายการโหนกระแสบ่ กู้ภัยอินฟูชื่อดัง คนบริจาคเข้าไปมูลนิธิลาวหลายหลาย มีเงินเป็น 200 300 ล้านพุ้นพี่น้อง บัดนี้นี่มีป้าอันหนึ่งไปร้องเรียนติ ลาวว่านั่นน่ะ ว่าผู้อันนี้นั่นเอาเงินไปมัดจำซื้อที่ราคา 8 ล้าน แต่มัดจำไปล้านหนึ่งพะนะว่าน่ะ บัดนี้ถืกเขายึดไปหรือจั่งใดบุ ลาวเอาหลักฐานมางัด หลักฐานหลายชิ้นหลายตอนมาให้เบิ่งหมดพี่น้องเอ๋ย ตอนแรกก็ว่าสิไปออกโหนกระแสตอนแรกกัน แล้วก็ผู้กู้ภัยนี่ลาวก็ว่าลาวพร้อมเด้ บัดไปออกอีหลีน่ะ โอ้ ถืกพี่หนุ่มถามนั่นถามนี่ ลาวก็เป็นเว้าบ่คล่องสบคล่องปาก ตั้งแต่กี้เฮาเห็นลาวถ่ายคลิปลงนั่นลงนี่ ลาวเว้าหยังมาเว้าคล่องคล่องเนาะ เว้าเป็นฉาก ซะ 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 แฮ่งลาวอันเถียงกับผู้ใดว่ากับผู้ใด อุ้ย ลาวเว้าไปซะ ซะ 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 แต่รายการโหนกระแสมื้อนั้น เอ๊ะ รู้สึกว่ามันบ่ซะ ซะ ซะ ซะปานใดวะพี่น้อง เงินมูลนิธิเนาะ จักสิว่าจั่งใดพี่น้อง เขาก็รอให้ลาวมา นั่นละ ให้ นั่นละ ให้เวลาลาวมาให้มันกระจ่างกระจ่างต่อหน้าสาธารณะ กำนั้นลาวสิอธิบายจั่งใดอีกต่อไปบ่ แต่หลายคนก็เริ่มสิแล้ว หลายคนก็บริจาคเข้าไปให้ลาวเนาะ หลายคนก็เริ่มแล้วพี่น้องเอ๋ย เนาะ เพราะว่าลาวนี่ผู้ติดตามลาวหลายหลาย ลาวโพสต์อีหยังนี่คนกดไลค์หลักหมื่นหลักแสนพี่น้อง คลิปลาวนี่แต่ละคลิปนี่อย่าว่าล้านแตกเด้อ ให้ว่า 10 ล้านแตก ถ่ายอีหยังไปคนเบิ่งดีดี โอ้ แต่บางมุมเราก็ไม่เห็นด้วยเนาะว่าเขาทำอะไรยังไง อย่างนี้แหละ มีหลายคนก็มาเม้นว่านักบุญทุนชาวบ้าน ไปเอาซื้ออันนั้นไปส่งศพทางนั้นทางนี้ แล้วก็มอบเงินเยียวยาให้ เป็นนักบุญแต่ทุนชาวบ้าน พี่น้องเอ๋ย ทุนชาวบ้านบ่ว่าดอก แต่ว่าทุนชาวบ้านบางส่วนนี่ติ มันมีเงินเข้าเงินออกบัญชีพี่น้องเอ๋ย เข้ามา 80 กว่าล้าน ออกไป 80 กว่าล้าน จักเสีย โอนไปบัญชีภรรยา โอนมาจากบัญชีเมียก็มี โอ้ เนาะ ข้อยก็บ่เข้าใจคือกันพี่น้องเอ๋ย แต่ว่าไทบ้านก็เริ่มนั่นละ มาเงินคำเงินจั่งซี้ล่ะ นี่พี่น้องเอ้ย เรื่องเงินเรื่องคำมันบ่เข้าไผออกไผ ขนาดพระก็ยัง อย่าว่าแต่ประชาชนเถาะ ขนาดพระนี่เงินเข้าพระก็ยังบ่เข้าไผออกไผ ขนาดว่ารักษาศีลแท้ๆ เห็นบ่นั่นน่ะ อันแม่ออกสีกาอีหยังน่ะ ไปตั๋วเอาเงินพระนั่นน่ะ ได้ผู้ละ 10 ล้าน 100 ล้านพุ้นตั๋ว เพราะว่าโดยเฉพาะท่านเจ้าคุณทั้งหลาย เจ้าคณะจังหวัดหลายจังหวัดคือหยังนี่ตั๋ว เจ้าคุณหลายเจ้าคุณคือหยังนี่ตั๋ว อีนายสีกากอบนี่น่ะ มันไปตั๋วเอาเงินพระ มันไปนอนนำพระแล้วก็ตั๋วเอาเงินพระ โอ้ย จัก 10 ล้านบุแต่ละองค์น่ะพี่น้อง เพราะว่าพระก็เงินหลาย เพราะว่าทุกวันนี้คนมุ่งเน้นที่จะอยากได้บุญโดยการทำทาน บุญนี่มันเกิดจากสามอย่าง ทาน ศีล ภาวนา ทาน ศีล ภาวนา ภาวนานี่ได้บุญสูงสุด ศีลนี่ได้รองลงมา ทานนี่ได้นิดเดียว แต่คนนิยมทำทาน พี่น้องเอ๋ย ศีลนี่สตางค์เดียวบ่ได้ซื้อ ศีลนั่นเอิ้นว่าบุญ บ่ได้เสียจักบาทรักษาศีล แต่คนบ่นิยมรักษา เพราะมันเฮ็ดยาก ภาวนานี่แฮ่งเฮ็ดยาก บ่นิยม แต่ว่าทานนี่เอาเงินซื้อเอา อาจารย์สมภพว่า ถ้าจะมองว่าศาสนาเริ่มเสื่อมนี่ ให้มองว่าวันใดที่คนเริ่มแข่งขันการทำทานเยอะๆ นั่นแหละศาสนาจะเริ่มเสื่อม ไปแข่งกันเฮ็ดทาน จนลืมรักษาศีล ลืมภาวนา พี่น้องเอ๋ย บัดนี้นี่ คนที่มีชื่อเสียงดังๆ เนาะ แฮ่งมาตั้งมูลนิธิ คนแฮ่งบริจาคเขาหลายหลาย บัดนี้เนี่ย เว้าอีหยังไปคนก็เชื่อเบิด กดไลค์กดแชร์กันสนั่นปั่นพื้น พี่น้องเอ๋ย จั่งซี้ละ พุทธทำนายนี่มีอยู่ 16 ข้อนะ พระพุทธเจ้าทำนาย 16 ข้อ ว่าศาสนาสิเริ่มเสื่อม พระเจ้าปเสนทิโกศลฝัน 16 ข้อ ไปทูลพระพุทธเจ้า พระพุทธเจ้าว่าเหตุนี่ละ ศาสนาสิเริ่มเสื่อมให้เบิ่งจาก 16 ข้อนี่ละ พี่น้อง ฝัน 16 ข้อ ในสองข้อหนึ่งนั่นฝันว่ากระเบื้องจะเฟื่องฟูลอย น้ำเต้าน้อยจะถอยจม กระเบื้องจะเฟื่องฟูลอยหนึ่งข้อ กระเบื้องน้อยจะถอยจม เป็นหยังกระเบื้องสิเฟื่องฟูลอย ประมาณว่าคนที่เว้าบ่จริง คนที่เว้าโกหกนะ คนผัดเสียดีดี กระเบื้องเฟื่องฟูลอย คนขี้ตั๋ว เว้าตั๋ว คนผัดเสีย น้ำเต้าน้อยจะถอยจม บัดคนเว้าความจริง คนผัดบ่เสีย เออ มันเป็นจังซี่พี่น้อง อุ้ย ข้อยจักสิว่าจังใดพี่น้องเอ๋ย ศาสนาเริ่มเสื่อม ศาสนานับมื้อสวยแผ่นดินกวยอยู่คืออู่ควายบักตู้ เขาสั้นบ่ยาวตกสมัย ผู้สาวย่างออกหาผัว เจ้าหวงเฮาย่างออกหาเงิน จังสิมีมาใช้ โอ้ย ส่ำนี่ละ เสียงอื่นคนเขาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ